소뚜껑 바베큐 장작 선산촌집에선 공짜지. 근데 문제는 내가 장작을 못패. 너무 못패. 그래서 도끼 전문가에게 비법을 전수받으러 갔다. 이런 거를 쓰잖아. 조그마한 거를. 쪼개기용은 아예 이렇게 두껍잖아. 그럼 보통 조그마한 거 이런 거 들고 와가지고 캠핑장에서 막 밀어야지 힘이 나고 다리를 칠 확률도 줄어든단 말이야. 앉아서 같은 거 짧으면 땅을 뭐 치는 거를 아무렇지 않게 생각하는데 날은 계속 유지가 돼야 되거든. 나무를 깎을 정도 날이 유지가 돼. 바닥을 계속 치게 되면은 날이 뭉개지기 때문에 장작이 보통 위에 있으면 바닥을 칠 염려가 없겠지. 와! 이거를 치면서 약간 비틀어주는 거야. 네? 와! 그럼 딱 바닥을 칠 일이 없다. 이렇게 차라리 조금 쪼그려 앉아. 아, 미스. 와! 예스! 장작 패는 법도 전수받고 장작도 득템. 경북 예천 도끼와 거북이 공방 망관부.